Hebrews chapter 2. Διὰ τοῦτα δὲ περισσότερως προσέχειν ἡμᾶς τοῖς ἀκουσθέσιν, μήπω τι παραρουῶμεν. Ἦ γὰρ ἅδη ἀγγέλων λαληθὲς λάγας ἐγένετο βέβαιος, καὶ πᾶσα παράβασις καὶ παρακαὴ ἔλαβεν ἴνδικον μυσταπατασίαν, πῶς ἡμεῖς ἐκφυξάμεθα τελικάτοις ἀμελήσαντος σωτηρίας, ἥτις ἀρκεῖν λαβοῦσα λαλέσθαι διὰ τοῦ Κυρίου, οὐ πᾶ τῶν ἀκουσάντων εἰς ἡμᾶς ἐβεβαιώθη. Σὺν ἐπιμαρτυροῦντας τοῦ Θεοῦ σημείοις τε καιτέρασιν καὶ πορκίλαις δυνάμεσιν καὶ Πνεύματος Ἁγίου μερισμοῖς, κατὰ τὴν αὐτοῦ θέλησιν· οὐ γὰρ ἀγγέλοις οὐ πέταξεν τὴν οἰκομήνην τὴν μέλλουσαν, περὶ ἧς λαλοῦμεν. Διαμαρτύρετο δέ, ποῦς τίς λέγων· τί ἐστιν ἄνθρωπος, ὅτι μιμνήσκει αὐτοῦ, ἢ υἱὸς ἀνθρώπου, ὅτι ἐπισκέπτει αὐτόν; Ἐλάττωσας αὐτὸν βραχὺ τί παρ᾽ ἀγγέλους, δόξῃ καὶ τιμῇ ἐστεφάνωσας αὐτόν, καὶ κατεστήσας αὐτὸν ἐπὶ τὰ ἔργα τῶν χειρῶν σου. Πάντα οὖν πέταξας ὑποκάτω τῶν ποδῶν αὐτοῦ. Ἐν τῷ γὰρ ὑποτάξαι αὐτῷ τὰ πάντα, οὐδὲν ἀφῆκεν αὐτῷ ἀνυπάτακτον. Νῦν δὲ ὑπὸ ἁρόμων αὐτοῦ τὰ πάντα ὑποτεταγμένα. Τὸν δὲ βραχὺ τί παρ᾽ ἀγγέλους ἐλαττωμένον βλέπομεν Ἰησοῦν, διὰ τὰ πάθημα τοῦ θανάτου δόξῃ καὶ τιμῇ ἐστεφανωμένον, ὅπως χάριτι Θεοῦ ὑπὲρ παντὸς σκιούσηται θανάτου. Ἔπρεπεν γὰρ αὐτῷ, δι᾽ ὃν τὰ πάντα καὶ δι᾽ οὗ τὰ πάντα, πολλοὺς βιοὺς εἰς δόξαν ἀγαγόντα τὸν ἀρχηγὸν τῆς σωτηρίας αὐτῶν, διὰ παθημάτων τελειώσαι. Ὅτι γὰρ ἁγιάζων καὶ οἱ ἁγιαζόμενοι ἐξ ἑνὸς πάντες δι᾽ ἕν αἰτίαν οὐκ ἐπισχύνηται ἀδελφοὺς αὐτοὺς καλεῖν, λέγων· ἀπαγγέλλω τὰ ὄνομά σου τοῖς ἀδελφοῖς μου, ἐν μέσῳ ἐκκλησίας ὑμνήσω σε. Καὶ πάλιν· ἐγὼ ἔσομαι πεποιθὼς ἐπ᾽ αὐτῷ. Καὶ πάλιν· ἰδοὺ ἐγὼ καὶ τὰ παιδία ἅ μοι ἔδωκεν ὁ Θεός. Ἐπεὶ οὖν τὰ παιδία κεκοινώνηκεν αἵματος καὶ σαρκός, καὶ αὐτὸς παροπλησίως μετέσχην τῶν αὐτῶν, ἵνα διὰ τοῦ θανάτου καταργήσῃ τὸν τὸ κράτος ἔχοντα τοῦ θανάτου, τοῦτ᾽ ἐστιν τὸν διάβολον, καὶ ἀπαλλάξῃ τούτους, ὅσοι φόβῳ θανάτου διὰ παντὸς τοῦ ζῆν ἔνακοι ἦσαν δουλοῖος. Οὐ γὰρ δήπου ἀγγέλων ἐπιλαμβάνεται, ἀλλὰ σπέρματος Ἀβραὰμ ἐπιλαμβάνεται. Ὅθεν ὤφειλεν κατὰ πάντα τοῖς ἀδελφοῖς ὁμοιωθῆναι, ἵνα ἐλεήμων γίνηται καὶ πιστὸς ἀρχιερεὺς τὰ πρὸς τὸν Θεὸν εἰς τὰ ἱλάσχεσθαι τὰς ἁμαρτίας τοῦ λαοῦ. Ἐν ᾧ γὰρ πέπανθεν αὐτὸς περάσης, δύναται τοὺς περαζομένους βοηθῆσαι.